너무 맛있다. 근데 얘네들 어떻게 알고 왔지? 아까는 안 왔잖아. 아, 피디님 연락했어요? 반갑습니다. 산적 꿈남이 인사드리겠습니다. 유튜브 여러분들 잘 지내고 계시죠? 자, 오늘은 지난 시간에 돈수 형님과 같이 함께 먹었던 갈비가 남은 게 좀 있어서, 자, 이 불피워놓은데 이 굽성대를 절반을 잘라내고 여기다가 이제 직접 열이 아니라 간접 열로 아사도, 제가 최근에 볏짚 토마호크를 했는데 좀 덜 익었다, 내 고기 구울 줄 모르냐, 약간 이런 살짝 논란이 좀 있는데 제가 깔끔하게 종결시켜 드릴게요. 바로 들어갑니다. 자, 일단 오일을 좀 발라주고, 자, 올리브유 좀 발라줄게요. 자, 올리브유를 뿌리는 이유는 소금 후추가 잘 묻도록 해주는 거예요. 큰 의미는 없어요, 이게. 자, 그리고 갈비는 이쪽 안쪽 부분이 간이 잘 안 먹어요. 굳이 그래서 많이 할 필요가 없어요. 그래도 그냥, 자, 이렇게 자, 이렇게 발라주고, 시즈닝은 소금 후추 중심. 자, 아사도 그러면요, 아르헨티나 음식이에요. 불하고 직접 굽는 방식도 있지만 좀 거리가 좀 있어가지고요, 쉽게 말해서 우리가 군불이라 그래요. 군불 12시간씩 걸리기도 하는 바베큐 방식이에요. 여러가지 많은 아사도의 종류를 많이 구현하고 실행할 테니까 많이 지켜봐주세요. 자, 일단은 오늘 간다. 자, 이제 이렇게 된 상황에서 장작불의 열이 벽을 때리고 반대로 복사열로 튕기지 나와갖고 이 갈비짝에 열을 가해서 숨이 들어가고 굽힐 겁니다. 자, 요거를 몇 시간 구울 거냐 몰라요. 저도 계속 해보고 안쪽까지 제대로 다 익을 때까지 좀 오랜 시간 좀 해보도록 하겠습니다. 자, 이따 볼게요. 자, 이번에 와인, 뭐 이거 비싼 와인 아니고 되게 싼 와인이에요. 비싼 와인은 좀 쓰기 부담스럽잖아요. 요 레드 와인을 좀 뿌려줄게요. 자, 뒤로 돌고, 다음에는 피디님 좀 좋은 와인 좀 먹자고요, 여기. 됐어. A few minutes later. 자, 지금 보니까 이제 좀 많이 익었어요. 어느 정도 익었죠, 이제. 야, 이제 한 몇 시간 됐나요? 우리 한 3시간 넘었죠? 오, 좋아요. 자, 이제 이 산자표 아사도, 야, 잘 됐죠? 겉바속촉 느낌. 너무 좋아. 자, 아사도 다 익었습니다. 앞으로 와주세요. 이 자태 보소. 자, 말이 필요 없다. 빨리 무보자. 하따, 이거 말이 필요 없다. 자,
와, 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 부드러워. 와. 와. 자, 고기 커팅된 단면 보세요. 와. 와. 우와, 육즙 봐요, 육즙. 와, 고기 먹어야지, 이제. 와. 너무 맛있다. 근데 얘네들 어떻게 알고 왔지? 아까는 안 왔잖아. 아, 피디님 연락했어요? 연락했어요? 와. 너네들 뭐야? 이리 와, 한번아. 잠깐만. 와, 이게 미쳐 돌았는데 이거 완전. 보면은 봐봐요, 고기를 표면을. 와. 야, 이거 늑간살. 살짝 느끼할 때는 그 통마늘. 부드럽고 맛있고. 와. 아니언 애플. 간만에 먹는 아니언 애플. 와, 근데 진짜 맛있는 거는 이 겉. 와, 이 겉부분이 이거 바베큐 소스. 자, 고기 표면이 이렇습니다. 와, 푹직하고. 와, 자본주의의 맛. 죽인다. 자, 그러면 산적버거. 자, 이 고기를 차압을 시켜줄게요. 이 겉 표면이 좀 많이 들어가야 돼요. 이 까슬까슬하고. 아, 버거빵. 고기를 과감하게 걸려줍니다. 마요네즈 좀 받아. 자, 이렇게 해서 먹으면 되는 거예요. 이렇게 또 한 번 더 발라주고 바베큐 소스를. 아, 됐어 이거거든. 와, 음,
뭐 하나 빠지있어. 한잔 합시다. 두루와이. 피카츄. 와, 너무 차가워. 와. 오늘 아사도 너무 맛있게 재밌게 즐겁게 잘 먹었습니다. 막장 올려드리고 마무리하도록 하겠습니다. 두루와이. 피카츄.